대관령 일대를 벗어나 한층 고요한 풍경의 도로에 접어들면 어느새 마음도 차분히 가라앉는 기분인데요. 생각하지 마. 외로움이 친구가 된 지금도 아름다운 노래 남아 있잖아. 그 노래로도 그리움이 씻겨지지 않으면 받을 사람 없는 편지로도 지워지지. 오대산자락 깊숙한 곳에 위치한 자연 명상마을은 여행의 피로를 잊고 몸과 마음을 쉴 수 있게 합니다. 나누지 못했던 사랑 혹은 눈물 없이 돌아서던 자작나무 사이를 천천히 걷다 보면 세상과 한 걸음 떨어진 듯 온전히 나에게만 집중할 수 있는 고요한 시간이 찾아옵니다. 추억은 그렇게 잊혀지면 돼. 너무 깊이 생각하지 마. 어린아이들의 가벼운 웃음처럼 아주 쉽게 잊을. 모든 숙소에 편백나무로 된 명상 공간이 있어 명상과 힐링에 집중할 수 있는데요. 이곳에 숙박하게 되면 조식과 석식이 포함되어 있어 건강한 식재료로 만든 자연의 밥상을 즐길 수 있습니다. 명상과 수행을 하는 동림 선원에서는 마음을 비우고 고요함을 온전히 느끼며 자신을 돌아보게 됩니다. 너의 평범함을 외면하지 마. 그 노래로도 그리움이 씻겨지지 않으면 받을 사람 없는 편지로도 지워지지 않으면. 도심 속 바쁜 일상을 잠시 벗어나 몸과 마음을 잠시 내려놓고 자연 속에서 휴식과 힐링을 할 수 있는 공간인데요. 사랑 혹은 눈물 없이 돌아서던 그대 모습을 아주 쉽게 잊을 수 있어. 너무 깊이 생각하지 마. 추억은 그렇게 잊혀지면 돼. 너무 깊이 생각하지 마. 어린아이들의 가벼운 웃음처럼 아주 쉽게 잊을 수 있어. 명상과 치유를 위한 다양한 프로그램들이 준비되어 있어 이곳에 머무는 시간 자체가 온전한 힐링이 됩니다. 자연 속에서 나를 마주하고 조용히 마음을 내려놓고 아무것도 하지 않아도 괜찮은 시간입니다. I saw you on the way back. There I walk with you in my arms.